오늘 북콘서트 저자를 소개하겠습니다. 최경희 작가님은 학부와 석사를 음악교육을 전공하셨고 교육학 박사이며 현재 경상국립대학교 외래교수와 한국메타버스 기술연구원 지도교수로 계십니다. 제가 오늘 별거 많이 준비는 안 했는데요. 그냥 여러분들하고 이 삭막한 시대에 미술과 음악과 또 인문학을 그 루트를 따라가보는 그런 시간을 한번 마련해 보고자 제가 사실은 용기를 내서 이 자리를 마련을 했는데요. 또 책을 좋아하시는 많은 분들이 또 자리에 참석해 주셔서 너무 감사드립니다. 제가 사실은 이 책을 내게 된 계기부터 말씀드리겠습니다. 제가 2년 전에 통영신문에 인문학 산책 칼럼에 이 미술사 이야기를 이제 일주일에 한 번씩 원고를 칼럼을 쓰기 시작했어요. 쓰면서 1년 정도 제가 이 글을 쓰면 언젠가 한 권의 책이 나오겠다 이렇게 생각하면서 글을 썼는데 글을 쓰는 와중에 제가 다음에 내가 책을 만들게 되면 이 제목을 붙여야 되겠다 하고 붙인 제목이 세상에서 가장 비싼 제 책이에요. 근데 제가 이 제목을 붙이고 나서 모든 분들이 이 제목에 대해서 너무 많이 궁금해 하시더라고요. 도대체 얼마나 비싼 제 책인데 세상에서 가장 비싼 제 책이라는 이런 제목을 붙였냐 해서 오늘 첫 번째 이야기는 이 제목부터 한번 풀어보도록 하겠습니다. 여기 보시면 이 그림이 있어요. 이 그림은 제가 이 책에 소개했던 어느 작가의 그림인데 여기 많은 뜻을 시사하고 있어요. 이 그림에서 제가 영감을 붙여서 제목도 붙였지만 그림에 들어있는 의미가 너무 좋은 것 같아서 여러분들하고 또 소통을 하고 싶어서 제가 오늘 이 제목을 가지고 먼저 얘기를 하도록 하겠습니다. 여기 이 그림은 영국의 브리스톨이라는 영국에서 굉장히 경사가 심한 비탈길이에요. 그래서 오죽 경사가 심했으면은 부활절이면 해마다 거기서 전국에서 달걀 굴리기 대회를 한대요. 얼마나 비탈길이면. 그래서 여기 지금은 평면으로 되어 있는데 그림이 보시면 이런 지역이에요. 네, 여기 지역인데 제가 여기서 그림을 따왔어요. 그래서 굉장히 비탈길이기도 하고 지금 우리 이제 전 세계 문제죠. 저출산으로 인해서 인구가 갈수록 줄어드는데 영국도 마찬가지인 모양이에요. 그래서 여기가 브리스톨이라고 굉장히 구시가지인 모양이에요. 그리고 변두리 지역인데 여기도 이제 젊은 청년들이 다 떠나고 나니까 이제 나이 드신 분만 여기 거주를 하시는 거예요. 예. 그래서 이제 여기 집주인이 이 비탈길 처음 시작하는 여기 집주인이 이제 나도 여길 떠나야 되겠다고 이제 부동산에 이 집을 내놓죠. 여기 집을 당시에 내놓은 금액이 2021년도에 집을 내놓는데 집이 우리나라 돈으로 한 4억 3천 정도에서 집을 내놓아요. 근데 집을 내놓고 일주일 만에 이 집값이 18배가 폭등을 하면서 70억대가 넘게 돼요. 예. 그래서 왜 그러냐 하면요. 우리가 모두가 잠든 사이에 어떤 화가가 이 집 담벼락에 이 그림을 그려놓고 갔어요. 그리고는 그 화가가 자기의 SNS 계정에다가 그 브리스톨과 토드타운을 베스트리터의 첫 집에 내가 그림을 하나 그려놨다고 SNS에다가 올리죠. 근데 그 화가가 사실은 여러분 뱅크시라고 아시죠? 아세요? 네, 바로 지금까지도 얼굴이 밝혀지지 않은 얼굴 없는 화가 뱅크시잖아요. 저도 그분하고 팔로워해서 친구인데 아직까지도 누군지 모르죠. 그분이 여기다 그림을 그려놨는데 그림을 조금 더 자세히 볼까요? 그림에 보면 할머니가 기침을 하고 있어요. 기침을 했는데 얼마나 세게 기침을 했냐면 할머니 입에서 여기 보면 털리가 빠져나가고 있어요. 그리고 여기 보면 할머니의 기침이 얼마나 강도가 컸으면 지나가는 아저씨의 우산이 날아가는 퍼포먼스까지 하고 있고요. 여기 집 앞에 휴지통이 썰어지고 있어요. 약간 이제 요거는 퍼포먼스처럼 이렇게 기획된 거긴 한데 사실은 이제 이
뱅크시의 그림 하나로 해서 이 집값이 폭등하고 경제적인 부를 창출한 것 외에 저는 경제적으로 집값이 18배가 증가했다. 요거보다는 제가 여러분들하고 오늘 얘기를 나누고 싶은 건요. 이 그림 한 점으로 뱅크시가 SNS에 올리는 순간 전 세계에 알려지면서 여기가 가장 핫한 관광지가 되었어요. 예, 그래서 저는 사실 이런 한 예술가의 노력으로 인해서 이렇게 되는 걸 보고 우리 통영도 그 천혜의 그 자연 환경을 가지고 있잖아요. 언젠가는 우리가 잠든 밤 사이에 누군가 멋진 작품을 그려서 통영이 대한민국의 예술로서 랜드마크가 되는 그런 날이 왔으면 좋겠다는 생각을 했고요. 사실은 이 작가가 그런 의도에서 그림을 그렸어요. 여기가 사실은 작가가 태어난 고향이에요. 작가는 어린 시절, 가난한 어린 시절을 겪으면서 제대로 된 정규 교육은 받지는 못했어요. 그래서 길거리에 여기 지역이 골목이 많은데 골목에 다니면서 이제 그림을 그린 거죠. 그래피트 낙서라고 하죠. 그래피트가 사실은 그 불법이에요. 불법이라서 제가 2월 달에 1월 말에 미국을 갔다 왔는데 미국도 가보면은 요즘 바스키아 22살에 이제 마약 중독으로 죽은 바스키아라는 화가의 그림이 1,300억 원의 거래가 되고 있더라고요. 예. 그래서 그래피티지만은 이제는 예술적인 가치를 지니는 그런 하나의 예술 장르가 된 거예요. 이 뱅크시가 여기에다 이 그림을 그린 의도는 뭐냐면요. 이 정체되어 있는 마을의 또 마을에 뭔가 활기를 불어넣어주는 그런 것도 있지만은 코로나 시대에는 어떻게 마스크를 착용을 하세요. 이런 면도 있고 이 그림 한 점으로 인해서 이 지역의 상권이 활성화가 되었을 뿐 아니라 여기 할머니들이 많이 살잖아요. 그래서 여기 아까 보면 쭉 비탈길이 이렇게 이어져 있는데 우리의 삶이 아래에서 시작해서 비탈길로 올라가는 길처럼 우리의 여정이 굉장히 힘들다는 것을 강조하고 있어요. 그래서 집값이 올라갔다기보다는 저는 세상에서 가장 비싼 재치기에는 너무 아름다운 얘기를 작가가 너무 많이 담아 놓았다고 저는 생각을 해요. 경제적인 가치보다는 그 안에 들어있는 뭔가 정서적인 면, 또 우리 사회의 이슈를 꼬집어서 했다는 이런 부분. 네, 그래서 제 책의 제목은 이렇게 해서 탄생하게 되었습니다. 네, 어떻게 책 제목 마음에 드세요? 네, 감사합니다. 네. 그리고 저는 이 책에 총 12가지의 이야기를 가지고 나왔어요. 그래, 첫 번째 이야기가, 예술가 삶 중에 무엇이 더 가치가 있나, 이런 물음을 던졌는데요. 자, 여러분들도 마음속에서 예술가 삶 중에 무엇이 더 가치가 있나 지금 한번 생각해 보세요. 아주 단순한 이야기인 것 같지만은 우리로 하여금 많은 걸 생각하게 해요. 우리 여경무 사무국장님, 예술가 삶 중에 어느 것이 더 가치가 있다고 생각하세요? 저도 사실 이 질문에 답하기는 곤란해요. 왜냐하면 우리 삶이라는 것이 무엇과도 대체될 수가 없어요. 우리가 살아 있어야지만 이것도 할 수 있고 저것도 할 수 있고 그렇지 않을까요? 학장님 맞습니까? 맞죠? 그래서 사실은 저는 예술가 삶 중에 무엇이 더 가치가 있는가 이 질문은 처음부터 빗나간 질문이 아닌가 하는 생각을 저는 해봅니다. 근데 제가 이걸 왜 주제로 가지고 나왔냐 하면요. 제 첫 번째 이야기가 그런 이야기예요. 지금 사실 작년부터 여기 보시면 여기가 제가 2008년도에 오스트리아 빈에 있는 레오폴드 뮤지엄에 갔던 적이 있는데 그 오스트리아를 대표하는 화가 클림트 아시죠? 클림트의 죽음과 삶이라는 그림인데 누군가가 여기다 먹물을 뿌리고 테러를 했어요. 예. 근데 잡아갈 수가 없었어요. 왜냐하면 여기 보시면 지금 전 세계적으로 우리가 환경이라는 거 앞으로 지구 오늘 통영지속가능발전협의회 우리 위원들님들 많이 오셨는데 자 환경과 관련되는 그런 부분을 저희들 한번 언젠가는 심각하게 지금부터 이제 고민을 해야 될 때라고 저는 생각을 해요. 그래서 이 환경운동가들이
작년부터 5월부터 전 세계 유명 박물관을 다니면서 명화 테러를 하기 시작한 거예요. 그러면서 예술가 삶 중에 어느 것이 더 가치가 있는가 이런 질문을 던지고 본인들 단체의 그 스마트폰의 인스타그램 SNS에다가 계속 이 메시지를 남기고 있어요. 다행히 이 그림은 액자로 처리되었기 때문에 이렇게 약간 뭐 벽에 이제 좀 처리하고 그림에는 손상이 없었지만 이분들이 이제 이런 행위를 하고 그 SNS에 발표한 내용이 뭐냐 하면요. 지금 너무 뭐 지구 온난화, 환경 여러 가지 뭐 저출산 문제까지 우리가 안고 있는 지구적인 문제가 너무 많은데 사람들은 별로 심각하게 고민하지 않는다 이거예요. 그래서 우리보다는 제가 알기로는 유럽 쪽이나 좀 서구 쪽의 사람들이 이 작품에 대해서 예술 작품을 굉장히 좀 귀하게 생각하고 예술 작품에 썼는 힐링 부분을 굉장히 소중하게 생각하는 걸로 제가 알고 있거든요. 그러니까 그분들이 너희들이 좋아하는 이 예술 작품에 이렇게 던졌다. 이렇게 해도 너희들이 환경을 생각하지 않을 거야. 이런 메시지라고 보시면 될 것 같아요. 그래서 저는 이제 마지막 이 글을 쓰면서 마지막에 우리 삶이 어느 다른 무엇과도 대체될 수 없는 것도 맞고 그렇지만 예술과 우리 삶을 비교한다는 것 자체가 저는 틀리지 않았나. 왜냐하면 삶은 기중에 우리가 살아있으면 뭐 예술도 향유를 하고 많은 문화생활도 할 수 있지만은 어떻게 보면 제가 요번 일요일 날 진주에서 브로드웨이 42분가 뮤지컬을 봤어요. 저는 사실 처음에 갔을 때는 송일국 주연이니까 내가 가야지 하고 갔는데 3시간 동안 제가 너무 힐링하고 왔어요. 제가 강의 스케줄이 많아서 뮤지컬 3시간 진주까지 왔다 갔다 2시간 하면 5시간을 소비해야 되는데 강의 자료 안 만들고 가도 되나 했는데 제가 그걸 보고 나서는 야, 우리 삶에 문화와 예술은 빠지면 안 되겠다. 제가 너무 느꼈어요. 그래서 제가 이 글을 썼지만은 누군가에게는 이 예술이라는 부분이 문화라는 부분이 아름다움으로 그 사람에게 존재할 수 있구나. 그래서 문화와 예술이 우리 사회에서 사라져서는 안 되겠다는 그런 생각을 했어요. 여러분들은 어떠세요? 사라져도 돼요? 네, 저는 그렇게 생각했어요. 제가 예술을 사랑하고 문화를 사랑하는 1인이라서 그런 게 아니고요. 아마 여러분들도 좋은 작품을 보거나 그 아름다운 음악을 듣거나 하면은 아마 좀 마음에 뭔가 들려오는 거, 좀 마음이 편안해지는 걸 아마 느끼실 거예요. 그래서 저는 앞으로 이런 문화 쪽에서 일하시는 분, 문화 쪽에서 또 앞장서서 뭔가를 하시는 분들은 사명감을 가지고 자랑스럽게 그 일을 꾸준히 하시는 게 맞는 것 같아요. 오늘 보면 음악쌤도 계시고 좀 음악 하시는 분들도 계시고 제 말에 조금 공감을 하실 거예요. 제가 응원 보냅니다. 이 작품의 제목은 뭐겠습니까? 누구 작품일 것 같아요? 말하세요. 맞는데 정답 맞는데 왜 자신 있게 말 안 하세요? 네, 작품 맞죠? 살바도르 달리의 기억의 지속이라는 작품이에요. 여기 보시면 시계예요. 시계. 기억의 지속인데 시계가 우리가 알고 있는 시계랑 달라요. 뭔가 시계가 이렇게 녹아내리는 것 같죠? 여기도 뭔가 죽은 생명체에 있는데 시계가 이렇게 녹아내려요. 여기는 죽은 올리브 나무에 시계가 하나 걸쳐 있어요. 자, 이 작품에서 시계가 총 몇 개가 나오고 있습니까? 3개, 4개. 네, 4개예요. 자, 요거는 우리의 미래의 시계라고도 할 수 있고요. 요거는 과거의 시계예요. 죽어서 올리브 나무가 앙상한 가지만 남았잖아요. 이 시계가 현실의 시계예요. 현실의 시계인데 여러분이 자세히 지금 멀리 계셔서 잘 안 보이겠지만 자세히 보면 여기 사실은 개미떼들이 막 앉아 있어요. 제대로 된 시계에는 개미떼들이 있어요. 이게 뭘 상징하냐 하면요. 달리는 사실은 그 스페인의 초현실주의 거장이라서 어떻게 보면 정상적인 사고에서 좀 벗어나요.
저는 달리 이 글을 쓰면서 제가 적어놓고도 막 웃었어요. 왜냐하면 달리라는 사람이 얼마나 엉뚱했냐면요. 오늘 같이 이제 사람들을 모아놓고 강연을 하는 자리가 있었는데 달리는 자기 나름대로 특별하다고 생각했기 때문에 그 강연을 그날 당일 강연자였는데 사람들이 여기 앉아 있었을 때 달리가 입고 나온 의상이 뭐였냐면요. 우리 통영에 보면 해녀들이 입는 옷 딱 붙는 거 있잖아요. 그거 무슨 옷이라고 그래요? 잠수복 같은 거 있잖아요. 그걸 입고 그 바다에 들어가면 수경까지 차고 딱 밀착돼서 이렇게 뚜북뚜북 걸어 나와서 강연을 했어요. 근데 그 잠수복에 밀폐되어 가지고는 달리가 하는 강연이 하나도 소리가 안 들리는 거예요. 그리고 어떤 일이 일어났냐면요. 한 5분 뒤에 달리가 쓰러졌어요. 왜 쓰러졌겠습니까? 맞아요. 그 잠수복에 막혀가지고 숨을 못 쉬어가지고 강연 도중에 쓰러졌어요. 그래서 나중에 이제 인터뷰를 했죠. 왜 그렇게 엉뚱한 짓을 했느냐 이랬더니 자기는 남에게 돋보이고 싶어서 그렇게 했대요. 그 정도로 우리가 좀 생각하는 가운 거리가 먼 그런 좀 비상식적인 생각을 가지고 있었어요. 근데 그분이 사실은 이 기억의 지속이라는 시계 그림으로 우리 현대 미술의 거장으로 떠올라요. 이분이 사실은 달리가 7살 때 엄마 아빠 손을 잡고 밀레의 만종을 보고 저 밀레의 만종 바구니에 죽은 아기의 시체가 있다고 소리 질렀어요. 그래서 왜 이렇게 애가 해괴망측한 소리를 하냐 했는데 나중에 실제적으로 밀레의 만종이 도난을 당해요. 도난을 당하면서 해수가 되었지만 그 복구하는 과정에 엑스레이를 찍었더니 정말 그 밀레의 기도하는 그 바구니 밑에 죽은 아기의 시신이 있었어요. 근데 그 밀레 이야기는 아마 이 책에 보면 좀 자세히 나와 있는데 사실은 밀레가 농민 화가이기도 하고 그 당시에 보면은 너무 부르주아하고 서민들의 삶이 너무 격차가 있기 때문에 농민을 대변해서 약간 사회 현상을 많이 그림으로 나타내었어요. 그래서 밀레가 사실은 죽은 아기의 바구니를 그렸는데 작품 전시에 출품을 했더니 안 그래도 너 사회주의고 지금 사회를 비판하는 그런 내용 그림으로 찍혔는데 너 이 그림으로는 상 못 받아. 이 아기 바구니 지워. 이렇게 해서 그 아기 바구니 대신 감자 바구니 대체를 했어요. 왜 밀레가 아기 바구니를 그렸냐 하면요. 예전에는 너무 그 당시 밀레 그 살던 시절에는 너무 배고픔에 허덕이는 사람이 많아가지고 엄마 아빠가 밭에서 일하는 사이에 집에서 아기들이 죽었어요. 그런 걸 현실을 고발한 그림이에요. 사실은 밀레의 만종이 우리가 봤을 때는 굉장히 평온하고 저녁에 뭔가 해가 어스름하면서 하루를 저물면서 뭔가 기도를 하는 두 부부가 기도를 하는 모습이 있지만 사실은 그 당시의 사회 현상을 고발한 그런 그림이었어요. 근데 그걸 살바도르 달리는 딱 직관적으로 알아낸 거예요. 그런 사람인데, 자, 살바도르 달리가 이 시계에서 얘기를 하는 내용은 뭐냐면요. 여러분들도 한번 생각해 보세요. 자, 오늘 제가 6시 30분부터 여기서 북토크를 진행을 해요. 근데 7시 30분 되면 이제 북토크를 마치고 가겠죠. 이 1시간이 지나고 나면 우린 시계는 되돌릴 수 없어요. 그래서 현실의 시간 속에 이제 달리의 꿈속 시계를 이렇게 표현했어요. 사실 달리가 이 녹아내린 시계는 자기가 저녁 식사를 하다가 보니까 창문 너머로 해가 지는 거예요. 근데 그 모습이 너무 아름다워요. 근데 식탁에 뭐가 있었냐? 치즈가 있었어요. 녹아내린 치즈가. 그래서 자기가 미술실 작업실에 가가지고 하던 작업에다가 이런 것을 섞어서 다시 세팅을 해서 그려넣었어요. 근데 이 그림이 현대 고장으로 알리는 하나의 시초가 되었어요. 그래서 달리가 이제 사람들마다 그분을 해석하는 면이 달라요. 아, 너무 이상하다. 콧수염 있잖아요. 이렇게 한 거. 심지어 달리는 콧수염을 고정하기 위해서 어떻게 해요?
물엿을 발라서 동그랗게 이렇게 했대요. 그래서 어떻게 됐겠습니까? 여름철에는 달리 코 주변에 파리들이, 네, 파리 모기가 너무 우스꽝스럽죠. 그래도 그분은 절대 포기를 하지 않았어요. 하여튼 그런 분이에요. 그런데 달리는 이 그림을 통해서 우리 시간이라는 것은 오늘 지나고 나면은 또 어제 뭔가 반성을 했으면 내일부터는 잘해야지 하지만 시간이 흐를수록 우리가 다짐했던 거는 희석이 되고 흐려지면서 어떻게 돼요? 기억은 현실에서 그 기억전 재활성화되면서 변화하면서 불안정한 상태가 된다고 이렇게 그 그림에서 표현을 하고 있는데요. 저도 그거 좀 맞는 것 같아요. 저도 뭔가 이거는 이렇게 해야지 저건 저렇게 해야지 하고 다짐을 하는데 또 지나고 나면 그게 자꾸 희석이 되잖아요. 그래서 저는 달리의 기억의 지속을 보면서 삶에서 기억은 지속되고 있지만 매 순간 업데이트되고 통합된다. 요 문구에서 제가 조금 생각한 건 뭐냐면요. 지속되고 있지만 매 순간 업데이트 될 때 우리가 재정립하면서 삶을 제대로 살아간다면 다음에 우리 삶이 있으면 죽음이 있잖아요. 우리 저도 이제 언젠가 그 길로 갈 건데 그 시점에서는 조금 덜 후회하는 그런 삶이 되지 않을까 해서 오늘 그림도 요 그림도 한번 여러분하고 얘기를 나눠봅니다. 자, 이 그림은 뭘까요? 네, 채필리엇이 이 그림은 뭡니까? 네, 네, 키스를 하고 있는데 맞죠? 이거는 오스트리아의 누굽니까? 클림트의 키스라는 작품이잖아요. 자, 우리가 그림을 학교 다닐 때 미술 시간에 그림을 배웠지만은 그 제목이 뭐더라 하고 막 하잖아요. 이럴 때 그냥 대답도 하시고 한번 이때 내 걸로 만들어야 되겠다. 저는 항상 얘기를 하는 게 저도 학생들한테 이제 강의도 하고 하지만은 내가 남을 가르칠 수 있는 정도, 메타인지 학습법이라고 하잖아요. 그 정도가 되면 그 지식은 제 거라고 생각하기 때문에 저도 강의를 하는 현장을 굉장히 좋아해요. 근데 자, 여기 보면요. 클림트의 키스를 보지 않았다면 빈을 떠나지 말라. 여기 어디서 따온 문구냐면요. 오스트리아의 빈 공항에 가면 이렇게 적혀 있어요. 예, 여행자들에게 자, 너희들 벨베데르 궁전의 클림트의 키스를 보지 않았으면 오스트리아 비엔나를 다 본 게 아니야. 이런 메시지를 담고 있어요. 그만큼 클림트는 오스트리아에서는 영웅이고 누구와도 바꿀 수 없는 그런 예술가입니다. 근데 사실은 이 그림은 우리가 리바이벌 된 그림들이 워낙 많아가지고 이 그림은 우리가 안 볼 수가 없어요. 한 번쯤 다 본 그림이잖아요. 근데 여기 보시면 뭔가 남자와 여자가 있다, 그죠? 어떻게 섞여 있는 것처럼 보이지만 자세히 보면은 남성과 여성이 뚜렷이 구분이 되어 있습니다. 그래서 사실은 클림트가 조금 독신으로 살았는데 좀 바람둥이였어요. 여자들이 굉장히 많았어요. 그래서 클림트는 약간 좀 지성적인 여자, 또 육체적인 여자, 사랑을 이분법으로 구분해서 여자를 사귈 때도 약간 그렇게 사귀었어요. 그리고 심지어는 자기가 그 생전에 친자로 인정한 그 진머만이라는 여자가 있는데 그 여자도 자기가 생각하는 정신적으로 교류한 여자가 아니고 육체적인 그런 관계 여자였어요. 예. 근데 이 키스 여주인공은 누구냐 하면요. 자기가 평생 사랑했던, 자기가 계속 끊임없이 외도를 했지만 자기 마음에 이 여자는 나의 영원한 뮤즈라고 말한 여자예요. 플레게라는 여자였는데요. 누구냐 하면 자기 남동생의 부인의 여동생이었어요. 예, 그러니까 사돈이죠, 사돈. 예, 사돈이었는데, 플렉이란 여성하고는, 그 미술 애호가들, 미술 연구가들에 의하면은 평생 이 여자하고는 육체적인 관계는 가지지 않았다고 이렇게 기록이 되어 있어요. 그렇지만, 클림트 사후에 그 클림트의 사생아가 너무 많았거든요. 그 사생아들을 다 재산 분배하고 한 여자가 플렉이란 여자예요. 그래서
현세에서는 이루지 못한 사랑을 이 그림으로 승화시키고 있어요. 근데 이 그림이 사실은 우리나라에서 최초로 우리나라 학자가 2년 전에 논문을 발표했어요. 이 그림을 분석을 해서 이 그림은 사실은 클림트가 사랑하는 여자와의 영원히 지속되는 영원한 사랑을 꿈꾸면서 그린 그림이지만 사실은 이 그림 속에 우리 인간이 태어났을 때 생명이 만들어지는 3일간의 기록을 이 그림에 담고 있어요. 이건 우리나라 학자들에 의해서 밝혀진 건데요. 자, 두 사람의 문양에 보면은 정자와 난자가 그려져 있다고 합니다. 그리고 이 3일간에 유영하면서 이렇게 결합을 하는 걸 기호로 클림트가 세세하게 이렇게 했다고 이거는 논문이 발표가 되었어요. 그래서 지금 사이언스 같은 데 발표가 돼가지고 지금 지금 작년부터 굉장히 핫하고 있거든요. 그래서 이 기록은 지금까지 클림트에 대해서 나온 책자에 한 번도 이 기록은 밝혀지지가 않았어요. 제가 클림트에 저도 이걸 쓰면서 이거 얼른 독자들에게 알려야 되겠다. 요건 최신 기록이기 때문에 그래서 저도 참고문은 아무리 뒤져도 이 기록은 없었어요. 그래서 제가 신문 기사하고 그 학술지를 바탕으로 제가 글을 조금 만들어 봤어요. 그래서 클림트의 그림이 키스라는 그림이 클림트의 영원한 뮤즈 플리게와의 사랑을 표현한 그림이지만 사실은 그 그림 속에는 인간 탄생의 최초 3일간의 기록이 담겨 있다. 이렇게 여러분들은 오늘 이 콘서트에 오셨으니까 그 지식은 담아 가시면 좋을 것 같아요. 네, 이해가 되셨습니까? 네, 그러면 넘어가도록 할게요. 자, 이제 그림 2개 남았어요. 자, 이 그림은 뭘까요? 우리 학장님, 이 그림은 제목이 뭘까요? 학장님 꼭 대답해 주세요. 학장님, 저 이러시면 곤란합니다. 자, 손 들어 보세요. 네, 학장님, 비너스의 탄생이랍니다. 정답입니다. 딩동대. 이 작품은 보티첼리의 비너스의 탄생이라는 작품이에요. 비너스의 탄생인데 이 작품도 사연이 많죠. 옛날에는 이게 르네상스 최초의 누드화예요. 자, 르네상스 이전에는 무슨 시대였습니까? 네, 중세 시대죠. 우리가 금욕주의 신에 기속되어서 말 그대로 예술의 암흑기였어요. 그래서 인문주의로 돌아가자. 이래서 르네상스 운동이 일어난 거잖아요. 근데 르네상스 최초의 이게 누드화예요. 보티첼리가 그렸는데 그렇지만 자, 중세로 넘어오면서 사람들이 신중심의 사회에서 보수적인 생각을 가지고 있다가 얼른 인간의 모습을 누드로 그린다는 것은 용납할 수 없는 시대였어요. 그때. 그래서 인간 대신 우리 그리스 로마 신에 나오는 신을 형상한 거예요. 제목에서 말했듯이 비너스, 또 다른 말로 하면 미어 여신 아프로디테입니다. 그죠? 아프로디테인데, 자, 보티첼리가 이 그림은 그리스 신화에서 차용을 했어요. 자, 우리 최초의 신은 누굽니까? 땅의 신? 네, 가이아죠. 가이아가 어떻게 해요? 지 스스로 임신을 해서 아들을 낳아요. 3명을 낳는데 첫째 아들이 뭡니까? 우라노스잖아요. 그래서 그냥 가이아가 쥐가 낳은 아들하고 첫째 아들하고 결혼을 해요. 우라노스와 결혼해가지고 자, 너 오늘부터 땅은 너에게 주겠다. 권력을 줬어요. 그래서 그때는 로마 신화니까 그리스 로마 신화니까 땅과 하늘이 붙어 있었다고 합니다. 그래서 근데 그 사실은 미성년자가 한 명 있다, 그죠? 근데 사실은 이제 그 우라노스가 굉장히 그냥 성욕이 좋아서 그렇게 가이아를 괴롭혔대요. 그래서 아이가 태어났는데 우라노스가 생각하기에 가이아가 내가 태어나서 나와 결혼하면서 하늘이란 이 권력을 줬는데 아니 우리 아들들이 내 권력을 빼들어가면 안 되지 해서 어떻게 합니까? 태어나는 아들마다 다시 가이아의 뱃속에 가둬버려요. 자, 가이아의 뱃속에 가둔다는 건 어떤 의미입니까? 가이아는 땅의 신이니까 육지에 묻어버린단 말입니다. 그래서 그 가이아의 막내 아들 크로노스 있죠. 우리가 알고 있는
하늘의 신 제우스의 아버지예요. 크로노스에게 너 우라노스를 처치하고 뱃속에 있는 너희 형들을 다 끄집어내라. 이렇게 얘기를 해요. 그러니까 이제 알겠습니다, 어머니. 이렇게 하고 이제 크로노스가 가이아의 뱃속 이제 자궁 안에 들어가 있죠. 그래서 우라노스가 어느 날 밤 우라노스 생식기가 그 자궁 안으로 들어왔을 때 탁 잘라버립니다. 생식기를. 잘라서 어떻게 바다에 탁 던져버립니다. 그래서 그 뒤로 하늘과 땅은 원수가 되어서 떨어져서 이후로는 전혀 만나는 날이 없었다고 합니다. 그래서 그리스 신화에 의하면 땅과 하늘은 그때 분리가 되었다. 이렇게 얘기를 해요. 그런데 이 바다에 우라노스의 생식기가 떨어지면서 거기서 정액이 나오잖아요. 자, 파도와 휩쓸리면서 하얀 거품이 생기기 시작해요. 거기서 이 미어 여신 아프로디테, 비너스가 탄생을 하는 거예요. 자, 그래서 이 그림의 제목은 비너스의 탄생이기도 하는데 비너 여기서 이제 계절의 의미가 좀 담겨 있어요. 보면은 여기 남자하고 여자가 있잖아요. 남자는 그 진정한 사랑의 신 제피로스예요. 그리고 그 옆에 남자가 이렇게 안고 있는 여인은 우리가 뭔가 아우라가 느껴진다 이렇게 할 때 아우라 있잖아요. 예, 그 아우라하고 서풍의 신이에요. 서풍의 신인데 아우라였고 또 뭐냐 하면 다른 말로 아우라가 지금 그 비너스가 바다에서 생겨났는데 이 제피로스하고 아우라가 입김을 불어서 육지로 그리스 키프로스 섬으로 밀어내고 있어요. 밀어내고 있는데 보면은 여자의 저 아우라라는 신의 입에서 불면서 뭐가 나옵니까? 꽃이 나오잖아요. 그래서 이 아우라 여신은 다른 이름으로는 플로리스라고도 해요. 그래서 이 상황으로 봤을 때는 이 계절이 뭐랑 똑같겠습니까? 탄생, 봄이잖아요. 네, 그래서 이거는 봄을 예찬하는 그림이기도 하고 비너스의 탄생은 봄을 예찬. 왜냐하면 플로리스가 4월의 여신이에요. 이렇게 입김을 해서 꽃을 후 불면서 지금 이 계절이 봄이구나. 그렇기도 하지만 여기 보면은 호라라는 이 계절의 여신이에요. 계절의 여신은 봄, 여름, 가을, 겨울이 있는데 호라의 옷에 보면 이렇게 꽃이 있어요. 그래서 이 꽃이 봄을 의미해요. 예, 그러면서 비너스가 알몸으로 바다에서 조개를 타고 이렇게 오니까 어떻게 합니까? 얼른 가운을 입히려고 가져가죠. 그런데 사실은 이 가운에 보면은 이 그림을 의뢰한 메디치 가문의 문장이 그려져 있습니다. 예, 그래서 옛날에는 누군가 작품을 의뢰하면은 그 가문 작품을 의뢰한 사람의 뭔가 상징성을 그림 속에 숨겨놨어요. 예, 그래서 이 작품은 메디치 가문의 그 메디치가 그 자기의 지인의 아들의 결혼식에 선물하기 위해서 보티첼리에게 의뢰를 했던 그림이에요. 근데 나중에 이제 조금 더 심도 있게 들어가면 사실은 비너스의 얼굴을 하고 아프로디테의 얼굴을 한 이 여인이 보티첼리가 평생 사랑했던 유부녀였어요. 시모네타라는 여인이에요. 그래서 자기가 그 여인이 자기를 후원하는 그 후원자의 아내였기 때문에 자기가 사랑한다는 말은 못하고 그림으로써 신의 얼굴에 그 여자의 얼굴을 항상 그려넣었어요. 평생 40년 동안. 그래서 나중에는 죽고 나서 시모네타 옆에 나를 묻어다오 이렇게 해서 나중에 죽고 나서 보티첼리는 시모네타 옆에 묻히게 됩니다. 그래서 저는 이 그림 제 책은 이렇게 이 그림 속에 들어있는 이야기를 하나하나 풀어내기도 하고요. 자, 뭐 그림을 해석하는 건 우리 자유잖아요. 예, 그래서 여러분들도 저는 그냥 요즘에 미술관에 가면 제가 골똘히 봐요. 보면서 나름대로의 상상을 펴요. 그래서 저는 미술관에 가는 게 즐거워요. 예, 그래서 제 이 책에는 모른 이런 그림들에 관해서 숨어있는 이야기라든지 또 제가 조금 가미를 해서 붙여놓은 이야기들이 다 12편으로 이렇게 실려 있다고 생각하시면 되고요. 그림이 중간중간 있어서 그렇게 지겹지가 않아요. 자, 오늘 이제 마지막인데 이거 잘 이제 보셔야 돼요.
자, 이 작품은 17세기 이제 스페인에서 활동했던 디에고 벨라스케스라는 화가의 그림이에요. 그 궁중 화가였죠. 그래서 제목이 라스 메니나스예요. 라스 메니나스인데 메니나스는 스페인어로 여자아이 아니면 궁중에서 시중을 두는 여자 하녀를 뜻하는 스페인 언어예요. 근데 이 그림은 모두 한 번쯤 다 보셨죠? 처음 봐요? 보셨죠? 보셨는데 그림이 조금 어두워서 잘 모르겠는데 여기 그러면 그림의 등장인물이 몇 명인지 한번 자세히 한번 보세요. 제가 조금 시간을 드릴게요. 네, 그림의 등장인물이 몇 명인 것 같아요? 9명? 11명? 자, 11명 손 드세요. 자, 여기 보시면요. 네, 여기 또 있죠. 여기 거울이에요. 거울. 액자가 아니고. 예. 예. 그래서 자, 지금부터 이제 자, 문제 나갑니다. 제가 어제 미리 답을 가르쳐 주신 분들은 딱 얼마 안 됩니다. 자, 여기서 이 디에고 벨라스케스는 누구를 주인공으로 그림을 그렸을까요? 8번. 8번 어딘도 8번. 네, 8번 또. 오늘 팀장님 둘이 뭐 약속하고 오셨습니까? 8번 동시에. 자, 네? 1번. 네, 또. 11번. 11번 어디지? 또. 4번요. 4번이 어딨노? 4번. 네, 또. 3번? 3번 또. 9번, 10번. 또. 네. 네, 사실은 이 작품이 왜 유명해지냐면요. 피카소도 이 작품을 모델로 해서 뭐 70점인가 이렇게 해서 현대 작가들이 뭐 예술가 외에도 시인이나 뭐 소설가들이 이 작품을 모델로 해서 많은 그 아이디어를 영감을 받아서 많은 작품이 재탄생이 되었는데요. 여기 보시면 보통 말하면은 1번을 딱 꼽아요. 뭔가 내가 주인공이다 이렇게 있는 것 같지 않아요? 내가 주인공이다. 자, 1번을 보니까 뭔가 안에 코르셋 안에 공단 드레스를 입은 게 뭔가 좀 기티 나는 왕족이지 않을까 이런 생각이 들지요. 들어요, 안 들어요? 네. 자, 요 1번은 마르가리타 공주예요. 한번 들어보시죠. 우리 마르가리타 피자 있잖아요. 그죠? 마르가리타 공주예요. 마르가리타 공주인데 1번이라고 보통 사람들이 얘기를 해요. 자, 그런데 제목이 이게 뭐예요? 시녀들이니까 또 누굴 것 같아요? 2번. 네, 시녀는 여기 보면 2번도 시녀, 3번도 시녀, 7번도 시녀, 6번도 시녀, 8번도 시녀, 4, 5번도 다 시녀예요, 사실은. 그 맡은 영역이 다른데 이 시대 때 보면 시녀들이 시녀지만은 그냥 우리가 알고 있는 집안에서 일하는 그런 시녀가 아니고 옛날엔 시녀가 옷차림을 보세요. 귀족이었어요. 일종의 귀족이었어요. 귀족. 네, 어느 정도 신분이 있는 사람이었어요. 네. 그런데 자, 라스메니나스라는 제목은 벨라스케스가 붙인 제목이 아니에요. 처음에 벨라스케스가 이 작품을 그리고 제목을 뭐라고 지었냐면 벨라스케스가 스페인 펠리페 4세 국왕의 궁중화가였거든요. 그래서 제목을 펠리페 4세 국왕 가족 초상화라는 제목을 붙였어요. 근데 나중에 이 그림이 스페인의 프라도 미술관의 1층에 있어요. 그래서 미술관에서 작품을 분류하면서 막 이제 작품을 여러 연대별로 분류하다 보니까 작품의 이름을 잃어버린 거예요. 그래 보니까 뭐 시녀들이 나오니까 라스메니나스라고 붙였어요. 예, 그렇게 생각하니까 또 시녀가 주인공 아닌 것 같죠? 그럼 또 누굴까요? 자, 제가 하나씩 우리 한번 풀어보도록 할게요. 자, 정답부터 말하면 정답은 없어요. 지금 현재까지도 이 작품의 주인공에 대한 논란은 계속해서 이어져 오지만 많은 사람들이 여기 있는 두 사람을 가리켜요. 예. 네, 여기가 어디냐면요. 하가 이 사람이 디에고 벨라스케스예요. 하가의 작업실이에요. 작업실인데
자, 이 사람, 이 주인공 같은 애가 누군가를 보고 있잖아요. 바로 앞에 본인의 엄마 아빠를 보고 있는 거예요. 예. 그 하가의 시선을 보세요. 하가가 지금 그림을 그리는데 누군가를 보고 그리고 있는 것 같잖아요. 자, 국왕 부부를 그림으로 그리고 있어요. 그리고 있는 그 시간에 이제 귀여운 우리 사랑하는 공주가 엄마 아빠가 초상화를 그리고 있는 방으로 온 거예요. 그러면서 이 시녀들이 따라온 거예요. 그래서 이 거울 속에 보면 그 국왕 부부가 허릿하게 표현되어 있지만 뭔가 앞쪽으로 응시하고 있는 것 같고, 여기 보면은 이 아까 개가 주인공이랬는데 좀 역할 조역은 해요. 개가 자고 있었어요. 그래서 어떻게 난장이가 발로 차면서 국왕 부부가 오니까 진입을 방해하지 말고 일어나라고 이렇게 지금 하고 있는 거예요. 하고 있어요. 그리고 여기는 보면 이제 시녀기도 하고, 여기는 약간 그 공주의 수행원 같은 거 있잖아요. 그런 사람이라고 보시면 될 거고요. 지금 이제 이 이야기에 대해서는 미술 연구가들이 계속 이야기를 만들어내고 있으니까요. 그죠? 그래서, 현재까지 가장 유력한 거는 국왕이다, 국왕 부부다. 그렇게 했는데, 또 하나 더 웃기는 거는 이 당시에는 국왕 부부 초상화를 그리는 게 금지가 되어 있었어요. 그래서 이 벨라스케스가 아이디어를 냈잖아요. 거울 속에다 잡아놓은 거예요, 이거를. 예. 그렇기도 하고, 또 하나 더는 뭐냐면요. 어떤 사람은 벨라스케스가 주인공이라고도 하기도 하고, 어떤 사람은 이 사람을 주인공이라고도 하기도 해요. 여기에는 조금 그 나라의 조금 유전적인 혈통이 있어요. 펠리페 4세가 보면, 자, 여기 보면 주걱턱이 굉장히 심해요. 네, 유전적으로. 왜 그러냐 하면요. 이때는 자기 가문의 혈통을 중요시했기 때문에 친족끼리 결혼했어요. 네, 그래서 여기 보면 이 마르가리타 공주도 펠리페 4세가 두 번째 부인이죠. 두 번째 부인이 누구냐 하면 자기 누나의 딸이에요. 네, 마리아라고 누나의 딸이었는데 사실은 자기 큰아들과 결혼하기로 되어 있었어요. 근데 큰아들이 죽어요. 그래서 그냥 조카랑 결혼한 거예요. 이 당시에. 그리고 지금 이 마르가리타 공주는 굉장히 기염을 받고요. 왜 그러냐 하면요. 펠리페 4세가 본부인하고 총 또 두 번째 부인하고 사이에 13명의 자녀를 낳는데 10살이 되기 10살 이후에 살아있는 자식이 몇 명밖에 없었냐면 3명밖에 없었어요. 예, 유전적으로 난장이도 있었고 좀 그런 부분이 있었어요. 그래서 어떤 또 학자들은 이 난장이가 이 왕궁을 숨겨놓은 왕녀다, 이렇게 주장하는 사람들이 있어요. 왜냐하면 자, 유전적으로 그 난장이하고 주걱턱을 가지고 있었거든요. 펠리페 4세 쪽이. 그래서 이 얼굴이 주걱턱에다가 난장이잖아요. 그래서 그리고 옷차림이 시녀치고는 예사롭지가 않잖아요. 그래서 이 난장이가 왕궁에 숨겨놓은 왕녀다, 이런 설도 있고요. 또 하나 더는 뭐냐 하면 하가가 사실은 그 당시 궁중하가는 굉장히 미천한 신분이었어요. 지금은 예술가가 우리가 예술 영역을 담당하면 굉장히 우리 뭔가 한 위에 있는 사람처럼 보이는데, 이 당시에는 궁중하가로 소속이 되면은 오로지 궁중에서 왕이 그 요구하는 그림만 그렸어요. 그래서 자기를 알릴 기회가 없었어요. 그런데 벨라스케스는 꿈이 귀족이 되는 거였어요. 예, 그래서 여기 보면, 여기 가슴에 보면 이 십자가 문양이 있잖아요. 이거는 귀족만이 할 수 있는 십자가 기사단 문양이에요. 근데 나중에 벨라스케스가 감히 하가가 어떻게 왕족 사진의 초상화에 자기가 등장할 수 있겠습니까? 그렇지만 그림의 거울 속에 허릿하게 처리하면서 자기도 당당하게 모습을 넣은 거예요. 그래서 나중에 이제 이 벨라스케스는 이슬람 스페인 안에 있는 이슬람 세력하고 싸우는 기사단에 합류를 하면서 기사 자기를 받게 돼요. 그 전쟁에 참여하면서. 그리고 나서는 자기가 평생 꿈꾸던 귀족이 된 거예요.
그래서 이 그림이 완성되고 나서 몇 년이 지나고 자기가 귀족이 되었을 때 다시 이 그림에다가 이 문양을 그려 넣어요. 예. 그래서 하가가 이 그림을 통해서 나도 귀족이다. 요구를 또 암시를 하고 있다고는 얘기를 해요. 그래서 사실은 너무 이 이야기는 끝이 없기 때문에 너무 많은 이야기가 파생되어 나오고요. 여기 보시면 시녀가 마르가리타 공주에게 뭔 빨간색 병을 이렇게 전해요. 요게 뭐냐면요. 당시의 미인의 기준이, 자, 마르가리타 얼굴이 뭐예요? 하얗잖아요. 당시의 미의 기준이 창백한 얼굴이었대요. 그래서 옛날에는 뭔가 화장품 이런 게 그렇게 많이 발달되지 않고 우리 오늘날 성형수술도 없었기 때문에 납을 태워서 그걸 코로 마셨대요. 그래서 결국 마르가리타도 삼촌 신성로마 제국 레오폴드 2세랑 결혼을 해요. 그렇지만 21살에 죽어요. 납 중독으로. 예. 근데 지금 생각하면 얼마나 어리석은 짓이에요. 스스로 죽음의 길로 갔죠. 그래, 그 당시에는 궁중의 여인들이 아름다움을 유지하기 위해서 태운 납을 계속 아침 저녁으로 마셨대요. 그러면서 몸은 이제 망가져가는 거죠. 그래서 그 마르가리타 그 공주도 결혼해서 21살에 비운의 왕녀가 되는 거죠. 그래서 이 이야기는 파고 들어가면 끝이 없이 이어져요. 그래서 이 그림이 오늘날 아마 유명해지고 있는 이유도 뭔가 이 그림에서 보면요. 이 하가가 던지는 거는 뭐냐면요. 실제와 환상이에요. 우리에게 던지는 메시지는. 자, 여기 나오는 등장인물은 실제지만 그 이야기 속에 숨어 있는 뭔가 우리 독자들이 관람자의 시선으로 보는 이야기는 우리가 상상으로 만들어낼 수가 있단 말입니다. 그죠? 그래서 벨라스케스는 제가 볼 때는 뭔가 이 그림을 통해서 현실에 실제하는 것과 우리가 뭔가 상상하고 꿈꾸는 환상과의 그 괴리감, 그 속에서는 너무 많은 무수한 이야기가 존재하고 있다는 것을 그림을 통해서 알리고 있는 것 같아요. 그래서 저는 사실은 모든 이야기, 이 책에 있는 이야기들이 그런 이야기예요. 그래서 신문에 글을 쓰다 보니까 길지가 않아요. 항상 원고는 1800자 이상은 넘으면 안 됩니다. 이렇게 해서 전 1700자에서 1800자, 2333자까지도 가봤어요. 예. 그러면서 지면이, 신문 지면이 반해서 나중에는 거의 한 바닥을 차지하면서, 저는 몰랐는데, 이제 제가 어딜 갔더니, 이제 이 책을 줬더니, 나 이 이야기 좀 알아요 해서, 어떻게 하시는지 하니까, 저 신문에서 읽었는데, 어떤 작가가 썼는데 해서 내가, 혹시 통영신문 아니냐, 이거 맞다고 해서 제가 그 작가입니다 했더니, 만나보고 싶었다고 굉장히 저를 환대해 주시더라고요. 그래서, 글 쓰기를 잘했다. 이런 생각도 하고요. 저는 앞으로도 이제 미술 쪽 얘기도 쓰지만은 또 음악 쪽에 뭔가 관련되어 있는 음악가들 이야기. 음악 쪽도 너무 많은 수수께끼 재미있는 비하인드 스토리가 너무 많아요. 그래서 저는 앞으로는 미술 작품에 음악과 연계된 스트라빈스키가 발레 음악을 했던 사람이 피카소의 나중에 무대 장식을 하는 그림이 있거든요. 그 그림을 녹여내기 위해서 어떤 음악을 또 작곡을 했는지 이런 이야기를 계속해서 저는 연구를 하고 있고 시간만 나면은 제가 미술관 탐방을 해요. 그래서 요번엔 사실은 이제 미국 가서 게티 미술관 가서 게티 미술관에서 제가 그 아이리스트를 보는 순간 사실 눈물이 났어요. 그래서 제가 이런 생각을 했어요. 예술을 사랑한다는 거는 이런 거구나. 내가 내 마음속에서 예술을 사랑하는 마음을 가지고 있으면 그렇게 앞으로도 악한 사람은 되지 않겠구나. 이런 생각은 했어요. 그래서 오늘 이야기는 마무리를 할 건데요. 저는 제 책은 이렇게 미술 작품을 경험하는 색다른 방식으로 여러분들을 인문 노트로 안내하고 있습니다. 그래서 이 책과 마주하는 순간 바로크 시대의 어느 그림 앞에 설 수도 있을 거고 살바도르 달리의 또 그림 앞에 또 심지어는 뱅커시의 소녀와
사과, 뭐 이런 그림 앞에서도 여러분들이 많은 생각을 하게 될 것이고 여러분의 상상으로 또 그림을 풀어나갈 수도 있을 것 같습니다. 그래서 오늘 제가 준비한 이야기는 여기까지인데